Hello viewers, welcome to Achievers Academy. In this video, we shall mainly discuss all the important current affairs related to March month, right? So, Telangana ki sambandhinchina March month current affairs anni kuda ee video lo manam telusukobothunnam. So, first topic ento okasari chuddamu. On March 4th, right? So, March 4th na CM KCR garu Jharkhand mukhyamantri ga unna Hemant Soren ni kalavadam jarigindannamata, right? So, on March 4th CM KCR met Jharkhand CM. Evaru? Jharkhand CM. So, who is Jharkhand CM? Hemant Soren ni kalavadam jarigindha namata. Hemant Soren. Right? So, he met Hemant Soren and discussed about various issues. And mukhyanga national politics lo kuda KCR garu oka key role play cheyali anukuntunnaru. And dantlo bhaganga he discussed about the national politics with Hemant Soren. Right? So, Hemant Soren is the Chief Minister of Jharkhand. Ade vidanga, manaki Jharkhand Mukti Morcha. Jharkhand Mukti Morcha. So, deenne manam JMM anantama namata. So, Hemant Soren is the current President of Jharkhand Mukti Morcha, which is in power in the state of Jharkhand. And he is also the Chief Minister of Jharkhand. Right? So, JMM, Jharkhand Mukti Morcha, ee party ni establish jesindhi varu Shibu Soren. Ante Hemant Soren wala father annamata. And even Hemant Soren, Shibu Soren also supported the separate Telangana state movement. Right? So, pratyeka Telangana rashtram kosam aneka sarlu aneka sabalu nirvahincharu KCR garu. And Shibu Soren attended all those meetings and he also supported the separate Telangana state formation. Okay, so recent ga March 4th na Jharkhand Chief Minister aina Hemant Soren ni kalavadam jarigindi KCR garu and mukhyanga national politics pai discuss cheyadam jarigindi anamata. So aa picture manam ikkada chudochu, right? So what is the capital city of Jharkhand? Ranchi. So manandarki telisinde in the year 2001 three new states were created, right? So Uttarakhand, Jharkhand mariyu Chhattisgarh. Ee vidhanga 2001 lo BJP government form chesina new states lo Jharkhand was also created by dividing Bihar. By dividing Bihar, Jharkhand was created. Okay, ade vidhanga ee meeting lone KCR also gave away checks worth rupees 10 lakhs. Okay, so Galwan Valley clash lo, so manandarki telisinde Telangana nundi Bikkumalla Santosh Kumar has become the martyr in Galwan clash. అదేవిధంగా జార్ఖండ్కి సంబంధించిన ఇద్దరు సోల్జర్స్ ఇద్దరు జవాన్లకు కూడా చెరో 10 లక్షల రూపాయల చెక్ని కూడా అందజేశారు కేసీఆర్ గారు. ముఖ్యంగా ఆ సోల్జర్స్ విషయాలను కనుక మనం గమనిస్తే కుందన్ కుమార్ అనే సోల్జర్, అదేవిధంగా గణేష్ అనే సోల్జర్, ఈ ఇద్దరికి కూడా 10 లక్షల రూపాయల చెక్స్ని అందించడం జరిగిందన్నమాట. రైట్, సో దిస్ ఈజ్ ద ఫస్ట్ మేజర్ టాపిక్ ఆఫ్ తెలంగాణ రిగార్డింగ్ మార్చ్ మంత్. ఆ తర్వాత అసెంబ్లీలో, దట్ ఈజ్ ఆన్ మార్చ్ సెవెంత్న అసెంబ్లీలో తెలంగాణ స్టేట్ బడ్జెట్ని ప్రవేశపెట్టడం జరిగింది. అండ్ దేర్ ఆర్ సమ్ ఇంపార్టెంట్ డీటెయిల్స్ యూ హ్యావ్ టు నో అబౌట్ ద తెలంగాణ స్టేట్ బడ్జెట్ రిలేటెడ్ టు 2022 and 2023. రైట్, సో ఒకసారి కనుక మనం గమనిస్తే ద ఎంటైర్ అవుట్లే ఆఫ్ బడ్జెట్, సో మొత్తం తెలంగాణ రాష్ట్ర బడ్జెట్ ఎంత ఉంది అంటే ఈ 2022-23 ఆర్థిక సంవత్సరానికి ద ఎంటైర్ బడ్జెట్ ఆఫ్ తెలంగాణ 2,56,958.81 crore గా తెలంగాణ టోటల్ బడ్జెట్ అని ప్రవేశపెట్టడం జరిగిందన్నమాట ఆర్థిక మంత్రిగా ఉన్న హరీష్ రావు గారు. సో హూ ఇస్ ద ఫైనాన్స్ మినిస్టర్ ఆఫ్ తెలంగాణ? హరీష్ రావు. అండ్ ఆన్ మార్చ్ సెవెంత్, సో ఏ రోజున? మార్చ్ సెవెంత్న తెలంగాణ స్టేట్ లెజిస్లేటివ్ అసెంబ్లీలో బడ్జెట్ని ప్రవేశపెట్టడం జరిగింది. సో ద టోటల్ అవుట్లే ఆఫ్ తెలంగాణ బడ్జెట్ ఈస్ 2,56,958.81 crore చెప్పుకోవచ్చు అన్నమాట. ఓకే, సో దీంట్లో రెవెన్యూ ఎక్స్పెండిచర్, సో వాట్ ఈస్ ద రెవెన్యూ ఎక్స్పెండిచర్? సో రెవెన్యూ ఎక్స్పెండిచర్ వాజ్ ఎస్టిమేటెడ్ యాజ్ 1.89 lakh crore రెవెన్యూ ఎక్స్పెండిచర్ ఉందన్నమాట. రెవెన్యూ ఎక్స్పెండిచర్. అండ్ దెన్ క్యాపిటల్ ఎక్స్పెండిచర్, సో క్యాపిటల్ ఎక్స్పెండిచర్, సో క్యాపిటల్ ఎక్స్పెండిచర్లో భాగంగా ఎంత కేటాయించారు? 29,728 crores. So, one must know what is the difference between revenue expenditure and capital expenditure. So, 2022-23 ki sambandhinchi revenue expenditure 1.89 lakh crores ga estimate chesaru. And then capital expenditure vishayanki vaste 29,782 crores ga estimate cheyadam jarigindannamata. Okay, ika
పర్ క్యాప్టియా ఇన్కమ్. ఓకే, సో రాష్ట్ర తలసరి ఆదాయం ఏ విధంగా ఉంది? పర్ క్యాప్టియా ఇన్కమ్. సో పర్ క్యాప్టియా ఇన్కమ్ విషయానికి వస్తే, ద తెలంగాణ స్టేట్ పర్ క్యాప్టియా ఇన్కమ్ ఈజ్ 278,883 పర్ క్యాపిటా ఇన్కమ్గా ఉంది. అంటే యావరేజ్గా తెలంగాణలో పర్ హెడ్ పర్ క్యాపిటా ఇన్కమ్ ఎంత ఉంది అంటే, సో ఇక్కడ మనం గుర్తుపెట్టుకోవాల్సింది ఏంటి అంటే, స్టేట్ జిఎస్డిపి డివైడెడ్ బై ద స్టేట్ పాపులేషన్ గివ్స్ యూ పర్ క్యాపిటా ఇన్కమ్ ఆఫ్ దట్ స్టేట్. అర్థమైంది కదా? సో స్టేట్ యొక్క జిఎస్డిపిని ఆ రాష్ట్రంలో ఉన్న పాపులేషన్తో కనుక మనం డివైడ్ చేస్తే వీ గెట్ పర్ క్యాపిటా ఇన్కమ్. అండ్ తెలంగాణ పర్ క్యాపిటా ఇన్కమ్ ఎంత ఉంది? 278,883గా ఉంది అని ఆర్థిక మంత్రి గారు ప్రకటించడం జరిగిందన్నమాట. ఓకే, ఇక ఈ బడ్జెట్లో ముఖ్యంగా దళిత బంధు స్కీమ్, ఓకే, సో దళిత బంధు స్కీమ్కి హైయెస్ట్ ప్రయారిటీ ఇవ్వడం జరిగింది. సో దళిత బంధు స్కీమ్ వాజ్ గివెన్ ఏ షేర్ ఆఫ్ 17,700 crore రూపీస్ని దళిత బంధు స్కీమ్కి కేటాయించారన్నమాట ఈ బడ్జెట్లో, రైట్? ఆ తర్వాత మనకి అగ్రికల్చర్ కోసం, సో అగ్రికల్చర్ కోసం ఏ టోటల్ అమౌంట్ ఆఫ్ 24,254 crores వాజ్ గివెన్ టు అగ్రికల్చర్. అండ్ దెన్ ఇరిగేషన్, సాగునీటి అవసరాల కోసం, ఓకే, సో ఇరిగేషన్ విషయానికి వస్తే, ఫర్ ఇరిగేషన్ దిస్ బడ్జెట్ అలొకేటెడ్ 22,675 crores వేర్ గివెన్ టు ఇరిగేషన్ సెక్టార్. ఓకే, సో ఈ విషయాలను గుర్తుపెట్టుకోవాలి. అదేవిధంగా తెలంగాణ మహిళా యూనివర్సిటీ లేదా తెలంగాణ ఉమెన్ యూనివర్సిటీని ఎస్టాబ్లిష్ చేస్తామని చెప్పారు. అండ్ 100 crore వేర్ అలొకేటెడ్ టు దిస్ తెలంగాణ ఉమెన్ యూనివర్సిటీ. సో ఎక్కడ ఎస్టాబ్లిష్ చేస్తారు అనేది దేర్ ఈజ్ నో క్లారిటీ ఆన్ దట్. బట్ బడ్జెట్లో చెప్పడం జరిగింది ఏంటి అని అంటే, ఏ యూనివర్సిటీ కంప్లీట్లీ డెడికేటెడ్ టు ఉమెన్ వుడ్ బి ఎస్టాబ్లిష్. దీన్నే మనం తెలంగాణ ఉమెన్స్ యూనివర్సిటీ అంటున్నాం. దానికోసం 100 crores కేటాయించడం జరిగింది అన్నమాట. అదేవిధంగా దాదాపు 66,000 ఎకరాల్లో, ఓకే, సో అరౌండ్ 66,000 acres హైదరాబాద్ చుట్టూ అర్బన్ ఫారెస్ట్లను ఏర్పాటు చేస్తాము అని ప్రకటించారన్నమాట. ఓకే, సో ఇన్ దిస్ బడ్జెట్ స్పీచ్ హరీష్ రావు declared that they would establish urban forests in and around Hyderabad, which is comprising of 66,000 acres లో అర్బన్ ఫారెస్ట్లను ఏర్పాటు చేస్తామని హరీష్ రావు గారు ప్రకటించారు అన్నమాట. ఇక హైదరాబాద్ మెట్రో, సో ఈ హైదరాబాద్ మెట్రో విషయానికి వస్తే, మెట్రో డెవలప్మెంట్ కోసం 500 crore rupees కేటాయించడం జరిగింది ఈ బడ్జెట్లో. ఓకే, ఇక ఆసరా పెన్షన్ విషయానికి వస్తే, రైట్, సో ఆసరా పెన్షన్ల విషయానికి వస్తే సో ఈ ఆసరా పెన్షన్లకు 11,728 crores కేటాయించారన్నమాట. 11,728 crore rupees ఆసరా పెన్షన్లకు కేటాయించారు. అండ్ ద ఏజ్ లిమిట్ ఫర్ ఆప్టైనింగ్ దిస్ ఆసరా పెన్షన్ ఈజ్ రెడ్యూస్డ్ టు 57 ఇయర్స్. ఓకే, అంతకన్నా ముందు 60 ఇయర్స్ పైబడిన వాళ్ళకి ఆసరా పెన్షన్లు లభించేవి. అండ్ ఈ బడ్జెట్ స్పీచ్లో హరీష్ రావు గారు ప్రకటించారు ఏంటి అని అంటే, పర్సన్స్ హూ ఆర్ అబౌవ్ 57, అంటే 57 ఏళ్ళు వాళ్ళు దాటిన వాళ్ళకే ఇకపై ఆసరా పెన్షన్లు ఇవ్వడం జరుగుతుంది అని చెప్పడం జరిగింది అన్నమాట, రైట్? సో ఇంతకుముందు 60 ఇయర్స్గా ఉన్నదాన్ని 3 ఇయర్స్ తగ్గించేసి 57కి ఏజ్ లిమిట్ని తీసుకొని వచ్చారన్నమాట. ఓకే, ఇక మనకు ఆర్టీసీ, తెలంగాణలో రోడ్ ట్రాన్స్పోర్ట్ కార్పొరేషన్, రైట్, సో మన తెలంగాణ స్టేట్ రోడ్ ట్రాన్స్పోర్ట్ కార్పొరేషన్ TSRTCకి 1500 crores కేటాయించారన్నమాట. సో ఆర్టీసీకి 1500 crores కేటాయించడం జరిగింది. అదేవిధంగా మనకు కళ్యాణ లక్ష్మీ స్కీమ్కి 2750 crores. కళ్యాణ లక్ష్మి, అదేవిధంగా షాదీ ముబారక్, రైట్? సో కళ్యాణ లక్ష్మి షాదీ ముబారక్ స్కీమ్లకు 2750 crores కేటాయించారన్నమాట. 2750 crores వేర్ అలొకేటెడ్ టు కళ్యాణ లక్ష్మి స్కీమ్. ఇక డబల్ బెడ్రూమ్ హౌసింగ్ స్కీమ్ ఉంది కదా, అందరికీ డబల్ బెడ్రూమ్ ఇల్లు అని చెప్పారు కదా, సో ఈ డబల్ బెడ్రూమ్ హౌసింగ్ స్కీమ్కి ఎంత? 12,000 crores కేటాయించారన్నమాట. సో 12,000 crores వేర్ అలొకేటెడ్ టు డబల్ బెడ్రూమ్ హౌసెస్. క్లియర్? అదేవిధంగా ఈ బడ్జెట్ స్పీచ్లో కొత్తగా ఇంకో పథకాన్ని ప్రారంభిస్తున్నామని చెప్పారు. అండ్ దట్
that program is called as KCR Nutrition Kit Perto. Okay, so KCR Nutrition Kit, KCR న్యూట్రిషన్ కిట్ పేరుతో ఒక పథకాన్ని ప్రారంభిస్తున్నాము అని చెప్పడం జరిగిందన్నమాట. కేసీఆర్ న్యూట్రిషన్ కిట్. సో దిస్ కేసీఆర్ న్యూట్రిషన్ కిట్ మెయిన్లీ హెల్ప్స్ ఉమెన్ అండ్ లాక్టేటింగ్ ఉమెన్ హూ ఆర్ అవాయిడ్ ఆఫ్ అనీమియా. ఓకే, సో రక్తహీనత అంటాం కదా, సో అనీమియాతో బాధపడుతున్న మహిళలు, అదేవిధంగా ప్రెగ్నెంట్ మహిళలు ఎవరైతే ఉన్నారో వాళ్ళ కోసం అంటూ ఒక సపరేట్ ప్రోగ్రామ్ని, దట్ ఈస్ కేసీఆర్ న్యూట్రిషన్ కిట్ని కూడా ఒక ఒక స్పెషల్ ప్రోగ్రామ్ని, ఒక న్యూ ప్రోగ్రామ్ని హరీష్ రావు గారు ప్రకటించారన్నమాట. సో బై దిస్ కేసీఆర్ న్యూట్రిషన్ కిట్, సో ఎవరికోసం ఈ కేసీఆర్ న్యూట్రిషన్ కిట్ని ప్రారంభించారు అంటే ఉమెన్కి కోసం. ఓకే, సో ఉమెన్ హూ ఆర్ ఫేసింగ్ అనీమియా, రక్తహీనత సమస్యతో బాధపడుతున్న మహిళల కోసం కేసీఆర్ న్యూట్రిషన్ కిట్ని అనే కొత్త ప్రోగ్రామ్ని ఈ బడ్జెట్ మీటింగ్లో ప్రవేశపెట్టడం జరిగిందన్నమాట. ఓకే, అదేవిధంగా 300 crores were allocated to drinking water program in హైదరాబాద్. ఓకే, సో హైదరాబాద్లో అందరికీ తాగునీటిని అందించేలా పర్ డే 20 లీటర్ డ్రింకింగ్ వాటర్ని అందించడం కోసం హైదరాబాద్ డ్రింకింగ్ వాటర్ ప్రాజెక్ట్ అని చేపట్టారు. సో దానికి 300 crores అలొకేట్ చేశారన్నమాట. సో 300 crore rupees వేర్ అలొకేటెడ్ టు సప్లై ఆఫ్ ఫ్రీ డ్రింకింగ్ వాటర్ ఇన్ అండ్ అరౌండ్ హైదరాబాద్ సిటీ. సో ముఖ్యంగా GHMC లిమిట్స్ ఏవైతే ఉన్నాయో ఆ ప్రాంతాల్లో డ్రింకింగ్ వాటర్ ఫెసిలిటీస్ని కలగజేయడం కోసం 300 crore rupees కేటాయించారన్నమాట. అదేవిధంగా మనకు 5 lakh rupee ఇన్సూరెన్స్ స్కీమ్. ఓకే, సో 5 lakh rupees ఇన్సూరెన్స్ స్కీమ్ని కూడా ప్రారంభించారు ఈ బడ్జెట్ కార్యక్రమంలో. అండ్ ముఖ్యంగా ఈ ఇన్సూరెన్స్ ఎవరికి అంటే వీవర్ ఫ్యామిలీస్. ఓకే, సో చేనేత వృత్తుల వారు ఎవరైతే ఉన్నారో, ఎక్కువగా నేత పని వారు ఎవరైతే ఉన్నారో, సో ఆ నేతన్నకు 5 lakh rupees వీవర్స్ కోసం 5 lakh rupees ఇన్సూరెన్స్ ప్రోగ్రామ్ని కూడా ప్రారంభించారన్నమాట. ఓకే, సో ఈ పాయింట్ని కూడా గుర్తుపెట్టుకోవాలి. అండ్ దెన్ హరితహారం, రైట్, సో హరితహారం ప్రోగ్రామ్కి 933 crore వేర్ అలొకేటెడ్ టు హరితహారం ప్రోగ్రామ్. అండ్ దెన్ బీసీ వెల్ఫేర్, ఓకే, బ్యాక్వర్డ్ క్లాసెస్ వెల్ఫేర్ కోసం 5698 crores బీసీ వెల్ఫేర్ కోసం కేటాయించారన్నమాట. రైట్, ఇక మనకు ఎస్టీ వెల్ఫేర్, షెడ్యూల్ ట్రైబ్స్ వెల్ఫేర్కి సంబంధించి 12,565 crore were allocated. అదేవిధంగా తెలంగాణలో ఉన్న గవర్నమెంట్ స్కూల్స్ని రివైవ్ చేయడం కోసం, వాటిని రిఫార్మ్ చేయడం కోసం ప్రారంభించిన కార్యక్రమం మనందరికీ తెలిసిందే, మన ఊరు మన బడి. సో మన ఊరు మన బడి అనే స్కీమ్కి 7,289 crores కేటాయించారన్నమాట. 7,289 crores వేర్ అలొకేటెడ్ టు మన ఊరు మన బడి. రైట్, ఇక తెలంగాణ స్టేట్ టోటల్ డెట్, అంటే తెలంగాణ రాష్ట్రం యొక్క మొత్తం అప్పుని కనుక మనం గమనిస్తే, తెలంగాణ రాష్ట్రం యొక్క అప్పు 3,29,988 crore. ఓకే, సో ఎంటైర్ డెట్ బర్డెన్, ఓకే, సో తెలంగాణపై అప్పుల భారం ఎంత ఉంది, దీన్నే మనం ఇంగ్లీష్లో వీ కాల్ ఇట్ యాజ్ డెట్ బర్డెన్. సో ద టోటల్ డెట్ బర్డెన్ ఆఫ్ తెలంగాణ ఈజ్ 3,29,988 crore. సో 3,29,988 crore అప్పు తెలంగాణకు ఉంది అని ఈ బడ్జెట్ చెప్తుంది. రైట్, ఇక పర్ హెడ్, సో ఈ అప్పుని కనుక మనము తెలంగాణ పాపులేషన్తో డివైడ్ చేస్తే పర్ హెడ్ ఒకరి మీద ఎంత అప్పు ఉందంట అంటే 94,272 రూపీస్ పర్ హెడ్ అప్పు ఉంది అని చెప్తున్నారన్నమాట. ఓకే, సో తెలంగాణ రాష్ట్రంలో ఉన్న ప్రతి పౌరు తలపై ఎంత అప్పు ఉంది, 94,272 రూపీస్ అప్పుగా ఉంది అని చెప్తున్నారన్నమాట. ఓకే, ఇక తెలంగాణ అర్నింగ్ని కనుక మనం గమనిస్తే, ఓకే, తెలంగాణకి అత్యధిక ఆదాయం ఎక్కడి నుండి వస్తుంది, ఇన్కమ్ ఎక్కడి నుండి వస్తుంది అంటే మెయిన్గా ట్యాక్సెస్ నుండి వస్తుంది అన్నమాట. ఓకే, సో తెలంగాణ డిరైవ్స్ మెజారిటీ ఆఫ్ ఇట్స్ ఇన్కమ్ ఫ్రమ్ ట్యాక్సెస్ అండ్ ఎస్పెషలీ సేల్స్ ట్యాక్స్.
ఓకే. సో ఈ అమ్మకపు పన్ను ఏదైతే ఉందో అమ్మకపు పన్ను ద్వారా తెలంగాణకి అతి ఎక్కువగా ఆదాయం వస్తుందన్నమాట. ఓకే, ఇక ఫిజికల్ డెఫిసిట్ విషయానికి వస్తే, ఫిజికల్ డెఫిసిట్ అంటే ద్రవ్య లోటు. ఓకే, సో తెలంగాణ రాష్ట్రం యొక్క ద్రవ్య లోటు 52,167 crore ఉంది. 52,167 crore ఈజ్ ద ఫిజికల్ డెఫిసిట్, ఫిజికల్ డెఫిసిట్ ఆఫ్ తెలంగాణ. రైట్, ఇక మనకి సెంట్రల్ గవర్నమెంట్ నుండి పన్నుల రూపంలో సెంట్రల్ ట్యాక్స్ షేర్, ఓకే, సెంట్రల్ గవర్నమెంట్ నుండి పన్నుల రూపంలో 18,394 crores వస్తున్నాయన్నమాట. 18,394 crores సెంట్రల్ గవర్నమెంట్ మనకు ట్యాక్సెస్ రూపంలో అందజేస్తుంది. ఓకే, ట్యాక్సెస్ రూపంలో అందజేస్తుంది అన్నమాట. క్లియర్. సో ఇది మనం గుర్తుపెట్టుకోవాల్సిన మోస్ట్ ఇంపార్టెంట్ విషయాలు బడ్జెట్కి సంబంధించి. ఓకే, సో టోటల్ బడ్జెట్ గుర్తుపెట్టుకోండి, రెవెన్యూ ఎక్స్పెండిచర్ గుర్తుపెట్టుకోండి, క్యాపిటల్ ఎక్స్పెండిచర్ గుర్తుపెట్టుకోండి, అండ్ దెన్ యూ షుడ్ ఆల్సో రిమెంబర్ ద పర్ క్యాపిటల్ ఇన్కమ్ ఆఫ్ తెలంగాణ స్టేట్ అండ్ 2022-23 బడ్జెట్లో హైయెస్ట్ అలొకేషన్ దేనికి ఇచ్చారు అంటే అగ్రికల్చర్ సెక్టార్కి ఇచ్చారు. 254 crores were అలొకేటెడ్ టు అగ్రికల్చర్, దెన్ ఫాలోడ్ బై ఇరిగేషన్. రైట్, సో ఇరిగేషన్కి 22,675 crore, ఆ తర్వాత దళిత బంధు స్కీమ్కి 17,700 crore రూపీస్ని దళిత బంధు స్కీమ్కి కేటాయించడం జరిగిందన్నమాట ఈ బడ్జెట్లో. రైట్, సో దీస్ ఆర్ సమ్ ఇంపార్టెంట్ కీ పాయింట్స్ యూ హ్యావ్ టు రిమెంబర్ అండ్ దెన్ గోయింగ్ ఆన్ టు నెక్స్ట్ టాపిక్. సో నెక్స్ట్ టాపిక్ విషయానికి కనుక వస్తే, సో మైక్రోసాఫ్ట్ డాటా సెంటర్, మైక్రోసాఫ్ట్ డాటా సెంటర్ వుడ్ బి వెరీ సూన్ ఎస్టాబ్లిష్డ్ ఇన్ హైదరాబాద్ అండ్ దిస్ ఈస్ ద ఫోర్త్ మైక్రోసాఫ్ట్ డాటా సెంటర్ ఇన్ ఇండియా. ఓకే, సో మైక్రోసాఫ్ట్ యొక్క 4వ డాటా సెంటర్, ఫోర్త్ డాటా సెంటర్ ఇన్ ఇండియా ఎక్కడ ఎస్టాబ్లిష్ చేయనున్నారు అంటే హైదరాబాద్లో ఎస్టాబ్లిష్ చేయనున్నారు. అండ్ రీసెంట్గా మైక్రోసాఫ్ట్ రిప్రజెంటేటివ్స్ కూడా ఏమని చెప్పారు అంటే వీఆర్ గోయింగ్ టు ఎస్టాబ్లిష్ ద ఫోర్త్ డాటా సెంటర్ ఇన్ హైదరాబాద్ అని చెప్పారన్నమాట. ఓకే, సో ఇంతకు ముందు మైక్రోసాఫ్ట్ డాటా సెంటర్స్ వీఆర్ ఆల్రెడీ ఎస్టాబ్లిష్డ్ ఇన్ ఇండియా, ముఖ్యంగా ఢిల్లీ, బాంబే, అదేవిధంగా చెన్నై, ఈ మూడు ప్రదేశాల్లో మనకి ఢిల్లీ, పూణే మరియు మెడ్రాస్, సో ఈ ప్రాంతాల్లో మనకు ఆల్రెడీ మైక్రోసాఫ్ట్ డాటా సెంటర్స్ ఉన్నాయి. అండ్ దిస్ వుడ్ బి ద ఫోర్త్ మైక్రోసాఫ్ట్ డాటా సెంటర్. ఇక ఇండియాలో ఎస్టాబ్లిష్ చేసిన అన్ని మైక్రోసాఫ్ట్ డాటా సెంటర్స్ కంటే దిస్ వుడ్ బి ద లార్జెస్ట్ మైక్రోసాఫ్ట్ డాటా సెంటర్ ఇన్ ఇండియా. ఓకే, ఆల్రెడీ దేర్ ఆర్ 3 మైక్రోసాఫ్ట్ డాటా సెంటర్స్ ఇన్ ఇండియా, బట్ ద వన్ విచ్ ఈస్ గోయింగ్ టు బి ఎస్టాబ్లిష్డ్ ఇన్ హైదరాబాద్ వుడ్ బి ద లార్జెస్ట్ డాటా సెంటర్ ఇన్ ఇండియా. ఓకే, సో ఫోర్త్ మైక్రోసాఫ్ట్ డాటా సెంటర్ ఎక్కడ, హైదరాబాద్లో ఎస్టాబ్లిష్ చేయనున్నారన్నమాట. ఓకే, సో ఓవరాల్గా 15,000 crore రూపీస్తో, ఓకే, 15,000 crore పెట్టుబడితో మైక్రోసాఫ్ట్ ఈ డాటా సెంటర్ని ఎక్కడ, హైదరాబాద్లో ఎస్టాబ్లిష్ చేయనుంది. అండ్ ద ఫస్ట్ ఫేజ్ మైట్ బీ కంప్లీటెడ్ బై 2025. ఓకే, సో 2025 కల్లా మైక్రోసాఫ్ట్ డాటా సెంటర్ యొక్క ఫస్ట్ ఫేజ్ పనులు కంప్లీట్ అవుతాయన్నమాట. రైట్, మోస్ట్ ఇంపార్టెంట్, గుర్తుపెట్టుకోవాలి. ఆ తర్వాత ఇటీవల కేటీఆర్, మినిస్టర్ కేటీఆర్, హీఈస్ ద మినిస్టర్ ఆఫ్ ఇండస్ట్రీస్ అండ్ ఆల్సో ఇన్ఫర్మేషన్ టెక్నాలజీ అండ్ ఆల్సో మున్సిపాలిటీస్. రైట్, సో కేటీఆర్ గారు హైదరాబాద్లో ఫిక్కీ లేడీస్ ఇండస్ట్రియల్ పార్క్, ఫిక్కీ లేడీస్ ఇండస్ట్రియల్ పార్క్ని ఇనాగ్రేట్ చేశారు. అండ్ దిస్ ఈస్ ద ఇండియాస్ ఫస్ట్ ఇండస్ట్రియల్ పార్క్ రన్ బై ఉమెన్. ఓకే, సో మహిళల ద్వారా ఏర్పాటు చేయబడ్డ భారతదేశంలోనే మొట్టమొదటి ఇండస్ట్రియల్ పార్క్ని ఇక్కడ హైదరాబాద్లో ఏర్పాటు చేశారన్నమాట. ఓకే, సో ఫస్ట్ ఉమెన్ ఇండస్ట్రియల్ పార్క్, ఫస్ట్ ఉమెన్ ఇండస్ట్రియల్ పార్క్ని ఎక్కడ ఏర్పాటు చేశారు, హైదరాబాద్లో ఏర్పాటు చేశారు. అండ్ దిస్ ఇండస్ట్రియల్ పార్క్, ఉమెన్ ఇండస్ట్రియల్ పార్క్ వాజ్ ఇనాగరేటెడ్ బై ఎవరు, కేటీఆర్. రైట్, సో ఇక్కడ ఈ ఇండస్ట్రియల్ పార్క్ని ముఖ్యంగా గవర్నమెంట్ ఆఫ్ తెలంగాణ అదేవిధంగా ఫిక్కీ, ఓకే, ఫిక్కీ, సో ఈ ఫిక్కీలో ఉన్న ఉమెన్స్ వింగ్ ఏదైతే ఉందో ఈ రెండు సంస్థలు కలిసి భారతదేశంలోనే మొట్టమొదటి మహిళా పారిశ్రామిక పార్కును ఏర్పాటు చేశారన్నమాట. ఫస్ట్ ఇండస్ట్రియల్ పార్క్ ఇన్ ఇండియా, ఫస్ట్ ఉమెన్ ఇండస్ట్రియల్ పార్క్ ఇన్ ఇండియా ఇక్కడ హైదరాబాద్లో ఏర్పాటు చేశారు. అండ్ ఇట్ వాజ్ ఎస్టాబ్లిష్డ్ విత్ ద కోఆపరేషన్ ఫ్రమ్ గవర్నమెంట్ ఆఫ్ తెలంగాణ అండ్ ఫిక్కీ ఉమెన్స్ వింగ్. సో వాట్ ఈస్ ఫిక్కీ? ఫెడరేషన్ ఆఫ్ ఇండియన్ చాంబర్ ఆఫ్ కామర్స్ అండ్ ఇండస్ట్రీస్ అన్నమాట. ఓకే, సో ఇది గుర్తుపెట్టుకోవాలి. అదేవిధంగా ఇట్ వాజ్ ఇన్ దిస్ ప్రోగ్రామ్ కేటీఆర్ ఆల్సో ఇనాగరేటెడ్ ఏ స్కీమ్ కాల్డ్ యాజ్ ఉద్యమిక.
ఓకే సో ఉద్యమిక పేరుతో ఒక స్కీమ్ని కూడా లాంచ్ చేశారు కేటీఆర్ గారు ముఖ్యంగా ఉమెన్ ఎంటర్ప్రెనర్స్ ఎవరైతే ఉన్నారో ఓకే సో మహిళా పారిశ్రామికవేత్తలు ఎవరైతే ఉన్నారో వాళ్ళ యొక్క ప్రాబ్లమ్స్ వాళ్ళ యొక్క క్వెరీస్ని సాల్వ్ చేయడం కోసం ఉద్యమిక అనే ఒక సపరేట్ కార్యక్రమాన్ని కూడా ఒక ప్రోగ్రామ్ని కూడా ఇనాగరేట్ చేయడం జరిగిందన్నమాట సో దిస్ ఉద్యమిక ప్రోగ్రామ్ వుడ్ సాల్వ్ ఆల్ క్వెరీస్ ఓకే ఆల్ క్వెరీస్ and problems faced by women entrepreneurs. ఓకే మహిళా పారిశ్రామికవేత్తలు ఎదుర్కొనే సమస్యలు అదేవిధంగా ఇతర ఏవైనా స్టార్టప్లకు సంబంధించిన ఇతర ప్రాబ్లమ్స్ ఏమైనా ఉంటే వాటిని ఈ ఉద్యమిక అనే ప్రోగ్రామ్ ద్వారా లేదా ఈ ఉద్యమిక అనే పోర్టల్ ద్వారా వాళ్ళ సందేహాలను తాము నివృత్తి చేసుకోవచ్చు అన్నమాట ఓకే సో ఆల్ ద ప్రాబ్లమ్స్ రిలేటెడ్ టు ఉమెన్ ఆంటర్ప్రినర్స్ షెల్ బి సాల్వ్డ్ బై దిస్ పోర్టల్ కాల్డ్ యాజ్ ఉద్యమిక రైట్ సో ఈ పాయింట్ని కూడా మనం గుర్తుపెట్టుకోవాలన్నమాట ఆ తర్వాత నెక్స్ట్ ఇంపార్టెంట్ దట్ ఈస్ తెలంగాణ సోషియో ఎకనామిక్ అవుట్లుక్ సో ఒకసారి కనుక మనం గమనిస్తే 2021-22 తెలంగాణ సోషియో ఎకనామిక్ అవుట్లుక్ 2022 అంటే ఇది ఏ సంవత్సరాలకు సంబంధించి ఉంటుంది అంటే 2021-2022 రైట్ సో ఈ ఇయర్స్కి సంబంధించిన తెలంగాణ సోషియో ఎకనామిక్ అవుట్లుక్ ఈ రిపోర్ట్ కూడా విడుదలవ్వడం జరిగింది అండ్ అకార్డింగ్ టు దిస్ రిపోర్ట్ తెలంగాణ గ్రోత్ రేట్ స్టూడ్ యాట్ 11.2% ఓకే సో తెలంగాణ యొక్క ఆర్థిక వృద్ధి రేటు ఎంతుంది అంటే 11.2%గా ఉంది అని సోషియో ఎకనామిక్ అవుట్లుక్ చెప్తుంది అన్నమాట సోషియో ఎకనామిక్ అవుట్లుక్ ఏం చెప్తుంది తెలంగాణ యొక్క ఆర్థిక వృద్ధి రేటు 11.2%గా ఉంది అని చెప్తున్నారన్నమాట ఓకే ఎట్ కాన్స్టెంట్ ప్రైసెస్ ఓకే స్థిర ధరల్లో తెలంగాణ ఆర్థిక వృద్ధి రేటు 11.2%గా ఉంది అండ్ మనకి మార్కెట్ ప్రైసెస్ విషయానికి వస్తే 19.1%గా ఉంది అని తెలంగాణ సోషియో ఎకనామిక్ సర్వే చెప్తుంది అన్నమాట ఇక ఓవరాల్ తెలంగాణ స్టేట్ జిఎస్డిపి తెలంగాణ రాష్ట్ర స్థూల ఆదాయం ఉత్పత్తి అని కూడా అంటాం ఓకే సో తెలంగాణ రాష్ట్ర స్థూల ఉత్పత్తి 11.6 lakh crore ఉంది అని చెప్తుంది ఈ నివేదిక ఓకే సో తెలంగాణ సోషియో ఎకనామిక్ అవుట్లుక్ సేస్ దాట్ తెలంగాణ స్టేట్ జిఎస్డిపి యొక్క వాల్యూ ఎంత 11.6 lakh crore ఉంది అని చెప్తుంది అన్నమాట ఓకే ఇక మనందరికీ తెలిసిందే ద పర్ క్యాపిటల్ ఇన్కమ్ ఆఫ్ తెలంగాణ స్టేట్ ఈజ్ 2,78,833 rupees తెలంగాణ స్టేట్ పర్ క్యాపిటా ఇన్కమ్ ఉంది అని చెప్తుంది ఈ నివేదిక ఓకే ద పర్ క్యాపిటా ఇన్కమ్ ఆఫ్ తెలంగాణ స్టేట్ ఈస్ 2,78,833 ఇక తెలంగాణలో ఉన్న 33 districts కనుక మనం గమనిస్తే హైయెస్ట్ పర్ క్యాపిటా ఇన్కమ్ ఉన్న డిస్ట్రిక్ట్ ఏది అంటే రంగారెడ్డి సో రంగారెడ్డి డిస్ట్రిక్ట్ హ్యాస్ ద హైయెస్ట్ పర్ క్యాపిటా ఇన్కమ్ అండ్ రంగారెడ్డి జిల్లాలో ఉన్న పర్ క్యాపిటా ఇన్కమ్ ఏ విధంగా ఉంది అని అంటే 6,58,757 సో హైయెస్ట్ పర్ క్యాపిటా ఇన్కమ్ ఏ జిల్లాకి ఉంది అని అంటే అత్యధిక సగటు ఆదాయం ఉన్న జిల్లా ఏది అని అంటే దట్ ఈస్ రంగారెడ్డి అండ్ రంగారెడ్డిలో 6,58,757 rupees పర్ హెడ్ సంపాదిస్తున్నారు అని ఈ నివేదిక చెప్తుంది అన్నమాట ఆ తర్వాత సెకండ్ ప్లేస్లో హైదరాబాద్ అండ్ థర్డ్ ప్లేస్లో మేడ్చల్ మల్కాజ్గిరి ఉన్నాయన్నమాట రైట్ సో హైయెస్ట్ పర్ క్యాపిటా ఇన్కమ్ ఉన్న జిల్లాలో రంగారెడ్డి ఫస్ట్ ప్లేస్ అండ్ దెన్ ఫాలోడ్ బై హైదరాబాద్ అండ్ మేడ్చల్ సో లోవెస్ట్ పర్ క్యాపిటా ఇన్కమ్ ఉన్న జిల్లా ఏది తెలంగాణలో అంటే వికారాబాద్ ఓకే సో వికారాబాద్లో పర్ క్యాపిటా ఇన్కమ్ 1,32,479 crore ఉంది వికారాబాద్లోని పర్ క్యాపిటా ఇన్కమ్ సో తెలంగాణ స్టేట్లో లోవెస్ట్ పర్ క్యాపిటా ఇన్కమ్ ఉన్న డిస్ట్రిక్ట్ ఏది అని అంటే దట్ ఈస్ వికారాబాద్ హైయెస్ట్ పర్ క్యాపిటా ఇన్కమ్ ఉన్న డిస్ట్రిక్ట్ ఏది అని అంటే దట్ వుడ్ బి రంగారెడ్డి రైట్ ఇక సెక్టోరల్ కాంట్రిబ్యూషన్ విషయానికి వస్తే మనందరికీ తెలిసిందే ఎవ్రీ ఎకనామీ ఈజ్ డివైడెడ్ ఇంటూ 3 sectors అంతే కదా ఏదైనా ఒక ఆర్థిక వ్యవస్థ 3 రంగాలుగా విభజించబడుతుంది 3 sectors ఫస్ట్ సెక్టార్ ఈస్ కాల్డ్ యాజ్ ప్రైమరీ సెక్టార్ సెకండ్ సెక్టార్ ఈస్ కాల్డ్ యాజ్ ఇండస్ట్రియల్
or secondary sector. Third sector is called as service sector. So okasari sectoral contribution ganaka manam gamaniste sectoral contribution, so Telangana rashtra aadayaniki ye rangam nundi enta vaata labhistundi, ye rangam nundi enta vaata labhistundo okasari ganaka manam gamaniste, so highest sectoral contribution is from service sector. Okay, so 61.3% manaku service sector nundi labhinche ఆదాయం, సర్వీస్ సెక్టార్ నుండి 61.3% టోటల్ రాష్ట్ర ఆదాయంలో హైయెస్ట్ కాంట్రిబ్యూషన్ మనకు సర్వీస్ సెక్టార్ నుండి వస్తుంది 61.3%. ఇక ఇండస్ట్రియల్ సెక్టార్ విషయానికి వస్తే 20.4% ఫ్రమ్ ఇండస్ట్రియల్ సెక్టార్. ఆ తర్వాత ప్రైమరీ సెక్టార్ విషయానికి వస్తే 18.3% ఈజ్ ఫ్రమ్ ప్రైమరీ సెక్టార్. సో ప్రైమరీ సెక్టార్లో ఏమేమి ఉంటాయి, అగ్రికల్చర్, మైనింగ్, ఫిషింగ్, ఓకే, యానిమల్ రేరింగ్ అంటే పశుపోషణ, ఇవన్నీ కూడా మనకు ప్రైమరీ సెక్టార్ కిందికి వస్తాయి అన్నమాట. సో తెలంగాణ రాష్ట్ర ఆదాయంలో హైయెస్ట్ కాంట్రిబ్యూషన్ సర్వీస్ సెక్టార్ ఎంత, 61.3%. సెకండ్ ప్లేస్లో అత్యధికంగా పారిశ్రామిక రంగం నుండి వస్తుంది 20.4%. ఇక ప్రైమరీ సెక్టార్ అంటే వ్యవసాయం అనుబంధ రంగాల నుండి 18.3%గా ఉందన్నమాట. రైట్, సో ఈ పాయింట్ని కూడా మనం గుర్తుపెట్టుకోవాలి. ఓకే, ఇక తెలంగాణ యొక్క మొత్తం ల్యాండ్ ఏరియాలో, తెలంగాణ టోటల్ జాగ్రఫికల్ ఏరియాలో 49.07% ఆఫ్ టోటల్ ల్యాండ్ ఏరియా, ఓకే, 49.07% ఆఫ్ టోటల్ ల్యాండ్ ఏరియా ఈజ్ అండర్ అగ్రికల్చర్. ఓకే, సో తెలంగాణ మొత్తం 100% ఉందనుకోండి, తెలంగాణ ఏరియా 100% అనుకోండి, అందులో 49.07% దేనికి వాడుతున్నారు, అగ్రికల్చర్ కోసం, వ్యవసాయం కోసం వాడుతున్నారు. ఓకే, ఆ తర్వాత 24.07% ఈజ్ అండర్ ఫారెస్ట్స్. ఓకే, సో అడవుల కింద 24.07% అడవుల కింద ఉందన్నమాట. రైట్, సో ఇవి మనం తెలంగాణ సోషియో ఎకనామిక్ అవుట్లుక్ నుంచి తీసుకోవాల్సిన ముఖ్యమైన పాయింట్స్, గుర్తుపెట్టుకోండి. సో ఎంటైర్ తెలంగాణలో వాట్ ఈస్ ద పర్సంటేజ్ ఆఫ్ ల్యాండ్ అండర్ అగ్రికల్చర్ అంటే దట్ ఈస్ 49.07%, అండ్ వాట్ ఈస్ ద పర్సంటేజ్ ఆఫ్ ల్యాండ్ అండర్ ఫారెస్ట్ అంటే 24.07%. తెలంగాణ మొత్తంలో అటవీ విస్తీర్ణం ఎంత, వాట్ ఈస్ ద టోటల్ ఫారెస్ట్ కవర్ ఆఫ్ తెలంగాణ, దట్ ఈస్ 24.07%. రైట్, సో మోస్ట్ ఇంపార్టెంట్ ఇవి సోషియో ఎకనామిక్ అవుట్లుక్, గుర్తుపెట్టుకోవాలి. ఆ తర్వాత నెక్స్ట్ ఇంపార్టెంట్ ఐటమ్ని కనుక మనం గమనిస్తే దట్ ఈస్ గుత్తా సుఖేందర్ రెడ్డి. ఓకే, సో మనందరికీ తెలిసిందే గుత్తా సుఖేందర్ రెడ్డి సీనియర్ పొలిటీషియన్ ఫ్రమ్ నల్గొండ డిస్ట్రిక్ట్. ఓకే, సో హీ హ్యాస్ బీన్ రీసెంట్లీ అపాయింటెడ్ యాజ్ ద చైర్మన్ ఆఫ్ తెలంగాణ స్టేట్ లెజిస్లేటివ్ కౌన్సిల్. ఓకే, సో తెలంగాణ రాష్ట్ర శాసనం, సో తెలంగాణ స్టేట్ లెజిస్లేటివ్ కౌన్సిల్ తెలంగాణ రాష్ట్ర శాసన మండలికి చైర్మన్గా తిరిగి రెండవసారి ఎవరు, గుత్తా సుఖేందర్ రెడ్డి ఎన్నిక అవ్వడం జరిగింది. సో మనందరికీ తెలిసిందే హీఈన్ ఎక్స్ ఎంపీ, ఆ తర్వాత హీ హ్యాస్ బీన్ రీసెంట్లీ సెలెక్టెడ్ యాజ్ ఎమ్మెల్సీ అండ్ తెలంగాణ స్టేట్ లెజిస్లేటివ్ కౌన్సిల్ యొక్క చైర్మన్గా కూడా అపాయింట్ అవ్వడం జరిగింది. ఎవరు, గుత్తా సుఖేందర్ రెడ్డి. రైట్, సో ఈజ్ వన్ ఆఫ్ ద సీనియర్ పొలిటీషియన్స్ బిలాంగింగ్ టు అస్ట్వైల్ నల్గొండ డిస్ట్రిక్ట్ అండ్ హీ హాస్ బీన్ అపాయింటెడ్ యాజ్ ద చైర్మన్ ఆఫ్ తెలంగాణ స్టేట్ లెజిస్లేటివ్ కౌన్సిల్ శాసన మండలి, తెలంగాణ రాష్ట్ర శాసన మండలి నూతన చైర్మన్గా ఎవరు, గుత్తా సుఖేందర్ రెడ్డి ఎన్నిక అవ్వడం జరిగిందన్నమాట. ఓకే, ఆ తర్వాత వార్తల్లో నిలిచిన ఇంకో ముఖ్యమైన అంశం, సో మనందరికీ తెలిసిందే హైదరాబాద్లోని గచ్చిబౌలిలో రీసెంట్లీ అంటే మార్చ్ మంత్లో చీఫ్ జస్టిస్ ఆఫ్ ఇండియా ఎవరు, ఎన్వి రమణ గారు ఇంటర్నేషనల్ సెంటర్ ఫర్ ఆర్బిట్రేషన్ అండ్ మీడియేషన్ ముఖ్యంగా వాణిజ్య వివాదాల పరిష్కార మండలి ఏర్పాటు చేశారన్నమాట. ఓకే, సో దానికి శంకుస్థాపన చేయడం జరిగింది అండ్ తెలంగాణ రాష్ట్ర ప్రభుత్వం కూడా ఈ ఇంటర్నేషనల్ సెంటర్ ఫర్ మీడియేషన్ అండ్ ఆర్బిట్రేషన్ కోసం 50 కోట్ల రూపాయలను కూడా తెలంగాణ స్టేట్ గవర్నమెంట్ అలొకేట్ చేయడం జరిగింది అన్నమాట. ఓకే, సో రీసెంట్లీ చీఫ్ జస్టిస్ ఆఫ్ ఇండియా ఎన్వి రమణ హ్యాస్ ఇనాగరేటెడ్ లేదా హ్యాస్ లెయిడ్ ఫౌండేషన్ ఫర్ ఇంటర్నేషనల్ ఆర్బిట్రేషన్ అండ్ మీడియేషన్ సెంటర్ ఇన్ గచ్చిబౌలి హైదరాబాద్.
ఓకే. సో దీనికి సంబంధించి 50 కోట్ల రూపాయలను తెలంగాణ గవర్నమెంట్ కూడా అలొకేట్ చేయడం జరిగింది. సో ముఖ్యంగా ఈ కమర్షియల్ డిస్ప్యూట్స్ ఏవైతే ఉన్నాయో, ట్రేడ్ రిలేటెడ్ డిస్ప్యూట్స్ ఏవైతే ఉన్నాయో వాటిని ఇక్కడ సాల్వ్ చేసుకోవచ్చు అన్నమాట. ఇన్స్టెడ్ ఆఫ్ గోయింగ్ టు హైకోర్ట్ ఆర్ సుప్రీం కోర్ట్, దీస్ సెంటర్స్ వుడ్ బి అండ్ ఐ సెంటర్ ఫర్ మీడియేషన్ బిట్వీన్ టూ ఆర్గనైజేషన్స్ ఇన్వాల్వింగ్ కమర్షియల్ కాంట్రవర్సీస్, రైట్. సో వాణిజ్య సమస్యల పరిష్కారం కోసం ఈ అంతర్జాతీయ మండలిని ఎక్కడ హైదరాబాద్లోని గచ్చి బౌలీలో ఏర్పాటు చేయనున్నారన్నమాట. ఓకే, సో మోస్ట్ ఇంపార్టెంట్, గుర్తుపెట్టుకోవాలి. ఆ తర్వాత రీసెంట్లీ ఇన్ మెహబూబాబాద్ డిస్ట్రిక్ట్ ఆఫ్ తెలంగాణ, 1500 బీసీకి సంబంధించిన ఒక మెన్హిర్. సో మెన్హిర్ అంటే ఏంటి? సో మెన్హిర్ అంటే ఏం లేదు, సింపుల్గా రాతి స్తంభం అన్నమాట. ఓకే, సో క్రీస్తు పూర్వం 1500 సంవత్సరాలకి సంబంధించిన, ఇనుప యుగానికి సంబంధించిన రాతి స్తంభాన్ని ఆర్కియాలజిస్టులు, పురాతత్వ శాస్త్రవేత్తలు కనుగొన్నారు ఇక్కడ మెహబూబాబాద్లో. ఓకే, సో 1500 బీసీ మెన్హిర్ వాజ్ ఫౌండ్ ఇన్ మెహబూబాబాద్ డిస్ట్రిక్ట్ ఆఫ్ తెలంగాణ అండ్ ఇట్ డేట్స్ బ్యాక్ టు ఐరన్ ఏజ్. ఓకే, ఇనుప యుగానికి సంబంధించింది అన్నమాట. ఎక్కడ కనుగొన్నారు? మెహబూబాబాద్ డిస్ట్రిక్ట్. ఓకే, మోస్ట్ ఇంపార్టెంట్, గుర్తుపెట్టుకోవాలి. ఆ తర్వాత వార్తల్లో నిలిచిన నెక్స్ట్ ముఖ్యమైన అంశాన్ని కనుక మనం గమనిస్తే, వి ఆల్రెడీ నో హూ ఇస్ దిస్ పర్సన్, హీఈస్ కాల్డ్ ద వాటర్ మ్యాన్ ఆఫ్ ఇండియా. ఎవరు? వాటర్ మ్యాన్ ఆఫ్ ఇండియా అని అంటారన్నమాట ఇతన్ని, వాటర్ మ్యాన్ ఆఫ్ ఇండియా. సో హూ ఈస్ కాల్డ్ వాటర్ మ్యాన్ ఆఫ్ ఇండియా అంటే ఇతడి పేరు రాజేంద్ర సింగ్. ఏం పేరు? రాజేంద్ర సింగ్. సో రాజేంద్ర సింగ్ హీఈస్ పాపులర్లీ కాల్డ్ యాజ్ ద వాటర్ మ్యాన్ ఆఫ్ ఇండియా. సో ఎందుకు తెలంగాణకు సంబంధించి రాజేంద్ర సింగ్ ఎందుకు వార్తల్లో నిలిచాడు అంటే, ముఖ్యంగా రీసెంట్గా అసెంబ్లీ సమావేశాల్లో చీఫ్ మినిస్టర్ కేసీఆర్ హ్యాస్ డిక్లేర్డ్ దట్ హీ వుడ్ రిపీల్ GO 111. ఓకే, సో GO 111ని రిపీల్ చేస్తాము అని చెప్పేసి సీఎం కేసీఆర్ గారు అసెంబ్లీలో ప్రకటించడం జరిగింది. అండ్ దెన్ దేర్ వాజ్ ఎ కాంట్రవర్సీ అరౌండ్ దిస్ GO 111. సో వాట్ ఈస్ దిస్ GO 111 అంటే, ముఖ్యంగా హైదరాబాద్ అవుట్స్కర్ట్స్లో ఉన్న ఏరియాస్ ఏవైతే ఉన్నాయో, అండ్ ఎస్పెషల్లీ ద ఏరియాస్ అండర్ హిమాయత్ సాగర్ అండ్ నిజాం సాగర్ ఓకే సో ఉస్మాన్ సాగర్ సారీ సో హిమాయత్ సాగర్ ఉస్మాన్ సాగర్ సో ఈ చెరువులు ఏవైతే ఉన్నాయో, ఈ జలాశయాలు ఏవైతే ఉన్నాయో, ఈ ప్రాంతాలను పరిరక్షించడం కోసం అప్పటి ఆంధ్రప్రదేశ్ గవర్నమెంట్ GO 111ని తీసుకొని వచ్చిందన్నమాట. ఓకే, ఇన్ ఆర్డర్ టు కన్జర్వ్ ద ఏరియాస్ రిలేటెడ్ టు ఉస్మాన్ సాగర్ అండ్ హిమాయత్ సాగర్, GO 111 వాజ్ ఎనాక్టెడ్ బై అర్స్ట్వైల్ ఆంధ్రప్రదేశ్ గవర్నమెంట్ అండ్ రీసెంట్లీ చీఫ్ మినిస్టర్ కేసీఆర్ హ్యాస్ ఆర్డర్డ్ టు రిపీల్ దిస్ GO 111. ఓకే, సో ఇక్కడ ఈ GO 111ని తీసేయాలి, దీన్ని తీసేయడం ద్వారా హైదరాబాద్ అంతా కూడా అంటే ఎన్విరాన్మెంటల్గా ఆ ఏరియా అంతా కూడా డిస్టర్బ్ అవుతుంది, అక్కడ అన్ని కాంక్రీట్ బిల్డింగ్స్ వస్తాయి, కాంక్రీట్ జంగల్గా మారిపోతుంది అని చెప్పేసి మన స్టేట్లో ఉన్న పొలిటికల్ పార్టీస్ కానివ్వండి, ప్రతిపక్ష పార్టీలు కానివ్వండి, ఒక పెద్ద నిరసన కార్యక్రమాన్ని తెలియజేశాయి అన్నమాట. అండ్ దాంట్లో భాగంగానే ఈవెన్ వాటర్ మ్యాన్ ఆఫ్ ఇండియా రాజేంద్ర సింగ్ ఆల్సో ఎక్స్ప్రెస్డ్ హిస్ డిస్సాటిస్ఫాక్షన్ రిగార్డింగ్ సీఎం కేసీఆర్స్ స్టేట్మెంట్ రిగార్డింగ్ GO 111. ఓకే, సో సీఎం కేసీఆర్ గారు GO 111 గురించి మాట్లాడిన మాటలు, అదేవిధంగా దాన్ని తీసేయాలి, హైదరాబాద్ని ఇంకా డెవలప్ చేయాలి అని వాళ్ళు మాట్లాడిన మాటల్ని క్రిటిసైజ్ చేశారు ఎవరు? రాజేంద్ర సింగ్. ఓకే, సో ముఖ్యంగా ఎన్విరాన్మెంట్ కన్జర్వేషన్కి సంబంధించి, హైదరాబాద్లో ఉన్న పర్యావరణానికి సంబంధించి ఆ ల్యాండ్స్ని ప్రొటెక్ట్ చేయాలి అని చెప్పేసి ఆంధ్రప్రదేశ్ గవర్నమెంట్ GO 111ని తీసుకొని వచ్చింది. అండ్ ఎస్పెషల్గా అక్కడ ఉన్న వాటర్ బాడీస్ ఏవైతే ఉన్నాయో, ఉస్మాన్ సాగర్ కానివ్వండి, హిమాయత్ సాగర్ కానివ్వండి, అవి ఈ GO 111 ద్వారా ప్రొటెక్ట్ చేయబడుతున్నాయి. ఇప్పుడు ఈ GO 111 అనేది తీసేస్తే ఆ ఉస్మాన్ సాగర్ హిమాయత్ సాగర్ చుట్టుపక్కల ఉన్న ల్యాండ్స్ అన్నీ కూడా కాంక్రీట్ జంగల్స్గా మారిపోయే అవకాశం ఉంది, అందుకోసమని GO 111ని తీసేయొద్దు అని రాజేంద్ర సింగ్ గారు కూడా చెప్పడం జరిగిందన్నమాట. రైట్, అండ్ నెక్స్ట్, ద ఓన్లీ స్టేట్ ఇన్ ఇండియా టు డ్రాఫ్ట్ స్పేస్ టెక్ పాలసీ.
ఓకే. సో భారతదేశంలోనే స్పేస్ టెక్ పాలసీని రూపొందించిన ఏకైక రాష్ట్రం ఏంటి అనంటే తెలంగాణ అన్నమాట. ఓకే, సో మోస్ట్ ఇంపార్టెంట్ విషయం గుర్తుపెట్టుకోండి, స్పేస్ టెక్ అంటే ముఖ్యంగా స్పేస్ టెక్నాలజీకి సంబంధించి ఒక ప్రత్యేక చట్టాన్ని ఒక ప్రత్యేక పాలసీని రూపొందించిన మొదటి రాష్ట్రం ఏది అనంటే తెలంగాణ. ఓకే, సో తెలంగాణ స్టేట్ స్పేస్ టెక్ పాలసీ, స్పేస్ టెక్ పాలసీ అంటే ఈ స్పేస్ టెక్నాలజీలో కూడా తెలంగాణ రాష్ట్రాన్ని ముందు స్థానంలో ఉంచడం కోసం, తెలంగాణ రాష్ట్రాన్ని ఫస్ట్ ప్లేస్లో ఉంచడం కోసం తెలంగాణ స్టేట్ గవర్నమెంట్ హ్యాస్ కమప్ విత్ ఎ స్పేస్ టెక్ పాలసీ అండ్ ఇట్ ఈస్ ద ఫస్ట్ సచ్ స్పేస్ టెక్ పాలసీ బై ఎనీ స్టేట్ ఇన్ ఇండియా. సో భారతదేశంలోనే ఏ రాష్ట్రం మొట్టమొదటిసారి స్పేస్ టెక్నాలజీకి సంబంధించి ఒక పాలసీని రూపొందించింది అంటే తెలంగాణ రాష్ట్రం రూపొందించింది. అండ్ ఈ స్పేస్ టెక్ పాలసీని ఏప్రిల్ ఎయిటీన్త్న మన కేటీఆర్ గారు ఆవిష్కరించనున్నారన్నమాట. ఓకే, సో ఈ తెలంగాణ స్టేట్ స్పేస్ టెక్ పాలసీ షెల్ బి ఇనాగ్రేటెడ్ ఆన్ ఏప్రిల్ 18th బై కేటీఆర్ అండ్ తెలంగాణ హ్యాస్ బికమ్ ద ఫస్ట్ స్టేట్ టు హ్యావ్ సచ్ స్పేస్ టెక్ పాలసీ ఇన్ ఇండియా, రైట్. ఆ తర్వాత వార్తల్లో నిలిచిన ఇంకో ముఖ్యమైన అంశం, సో మనందరికీ తెలిసిందే తెలంగాణలో రీసెంట్లీ డ్రగ్స్ అనేవి చాలా ఎక్కువైపోయాయి, నార్కోటిక్స్కి సంబంధించి చాలా రైడ్స్ జరుగుతున్నాయి అండ్ మెనీ ఆర్ ఫౌండ్ కన్స్యూమింగ్ డ్రగ్స్ ఆర్ ట్రేడింగ్ దోస్ డ్రగ్స్, రైట్. సో ఈ డ్రగ్ మెనేజ్ని తగ్గించడం కోసం తెలంగాణ స్టేట్ పోలీస్ హ్యాస్ కమప్ విత్ 2 ఇంపార్టెంట్ బాడీస్ అన్నమాట. ఓకే, 2 కొత్త బాడీస్తో తెలంగాణ రాష్ట్ర ప్రభుత్వం, అదేవిధంగా తెలంగాణ స్టేట్ పోలీస్ 2 కొత్త బాడీస్ని ఎస్టాబ్లిష్ చేశాయి. సో ఒకసారి కనుక మనం గమనిస్తే ఫస్ట్ బాడీ ఈజ్ కాల్డ్ నార్కోటిక్స్ ఎన్ఫోర్స్మెంట్ వింగ్. ఓకే, సో నార్కోటిక్స్ ఎన్ఫోర్స్మెంట్ వింగ్ దీన్ని మనము హైదరాబాద్ న్యూ అని అంటున్నాం, హైదరాబాద్ న్యూ. సో హైదరాబాద్లో మాదక ద్రవ్యాలకు సంబంధించి నియంత్రించే సంస్థగా ఈ న్యూని ఏర్పాటు చేశారన్నమాట, నార్కోటిక్స్ ఎన్ఫోర్స్మెంట్ వింగ్. సో దిస్ వుడ్ బి రిలేటెడ్ టు హైదరాబాద్ సిటీ, హైదరాబాద్ సిటీలో డ్రగ్స్ ఈ వివరాలన్నీ ఈ వింగ్ చూసుకుంటుంది అన్నమాట. ఇక ఓవరాల్గా తెలంగాణలో ఈ డ్రగ్స్ మెనేజ్ని తగ్గించడం కోసం నార్కోటిక్స్ ఇన్వెస్టిగేషన్ సూపర్విజన్ వింగ్. ఓకే, సో నార్కోటిక్స్ ఇన్వెస్టిగేషన్ సూపర్విజన్ వింగ్ NISW కూడా ఏర్పాటు చేశారన్నమాట, ఏర్పాటు చేశారు. సో హైదరాబాద్ సిటీలో డ్రగ్స్ మేనేజ్ని తగ్గించడం కోసం న్యూ అని ఏర్పాటు చేశారు. న్యూ అంటే నార్కోటిక్స్ ఎన్ఫోర్స్మెంట్ వింగ్ హైదరాబాద్ అండ్ ఓవరాల్గా తెలంగాణ రాష్ట్రంలో కూడా ఈ డ్రగ్ మేనేజ్ని తగ్గించడం కోసం అనదర్ ఆర్గనైజేషన్ వాజ్ ఎస్టాబ్లిష్డ్, NISW నార్కోటిక్స్ ఇన్వెస్టిగేషన్ సూపర్విజన్ వింగ్ అంటున్నామన్నమాట దీన్ని. ఓకే, సో ఈ పాయింట్లను మనము గుర్తుపెట్టుకోవాల్సిన అవసరం ఉంటుంది. అండ్ దీస్ టూ ఆర్గనైజేషన్స్ వేర్ లాంచ్డ్ బై తెలంగాణ స్టేట్ డీజీపీ మహేందర్ రెడ్డి గారు, అదేవిధంగా హైదరాబాద్ సిటీ పోలీస్ కమిషనర్ సివి ఆనంద్ గారు, రైట్. సో ఈ 2 ఆర్గనైజేషన్స్ ఏర్పాటు చేశారు, మోస్ట్ ఇంపార్టెంట్ గుర్తుపెట్టుకోండి. హైదరాబాద్లో డ్రగ్స్ కలకలాన్ని తగ్గించడం కోసం న్యూ అనే సంస్థను, నార్కోటిక్స్ ఎన్ఫోర్స్మెంట్ వింగ్ హైదరాబాద్, తెలంగాణలో మాదక ద్రవ్యాల నియంత్రణ కోసం ఏర్పాటు చేసింది ఏంటి, నార్కోటిక్స్ ఇన్వెస్టిగేషన్ సూపర్విజన్ వింగ్ అన్నమాట, NISW, రైట్. సో మోస్ట్ ఇంపార్టెంట్, యూ హ్యావ్ టు రిమెంబర్ దీస్. ఓకే, ఆ తర్వాత తెలంగాణ స్టేట్లో ప్రతి ఒక్కరి ఆరోగ్యానికి సంబంధించి ఒక హెల్త్ ప్రొఫైల్, ఏందది హెల్త్ ప్రొఫైల్స్ని రూపొందించాలి, హెల్త్ ప్రొఫైల్స్ని రూపొందించాలి అని చెప్పేసి తెలంగాణ స్టేట్ గవర్నమెంట్ డిసైడ్ అయింది. సో హెల్త్ ప్రొఫైల్ అంటే ఏంటి అంటే తెలంగాణ స్టేట్లో ఉన్న ప్రతి ఒక్కరి ఆరోగ్యం ఏ విధంగా ఉంది, సో షుగర్ కానివ్వండి, బీపీ కానివ్వండి, ఇతర సమస్యలు ఏవైనా ఉన్నాయా, సో వాళ్ళ హెల్త్ ప్రొఫైల్స్ని రూపొందిస్తారన్నమాట, రైట్. సో దిస్ హెల్త్ ప్రొఫైల్ ప్రోగ్రామ్ హ్యాస్ బీన్ రీసెంట్లీ స్టార్టెడ్ ఇన్ తెలంగాణ. సో ముఖ్యంగా రాజన్న సిరిసిల్ల, రైట్. సో రాజన్న సిరిసిల్లలో ఈ హెల్త్ ప్రొఫైల్ కార్యక్రమాన్ని కేటీఆర్ గారు ప్రారంభించారు. ఓకే, కేటీఆర్ గారు ప్రారంభించారు. ఇక ములుగు జిల్లాలో, ఓకే, ఇన్ ములుగు దిస్ హెల్త్ ప్రొఫైల్ ప్రోగ్రామ్ వాజ్ ఇనాగరేటెడ్ బై హరీష్ రావు. సో మనందరికీ తెలిసిందే హరీష్ రావు ఈజ్ ద కరెంట్ హెల్త్ మినిస్టర్ ఆఫ్ తెలంగాణ, రైట్. సో హెల్త్ ప్రొఫైల్ అంటే తెలంగాణలో ఉన్న ప్రతి సిటిజన్ ఎవరైతే ఉన్నారో అతనికి సంబంధించిన ఓవరాల్ హెల్త్ డీటెయిల్స్ అన్నీ కూడా ఈ హెల్త్ ప్రొఫైల్స్లో భాగంగా రూపొందించడం జరుగుతుంది అన్నమాట. ఓకే, సో హెల్త్ ప్రొఫైల్ ప్రోగ్రామ్ వాజ్ రీసెంట్లీ స్టార్టెడ్ బై కేటీఆర్ ఇన్ రాజన్న సిరిసిల్ల డిస్ట్రిక్ట్ అండ్ దెన్ ఇన్ ములుగు ఇట్ వాజ్ స్టార్టెడ్ బై తన్నీరు హరీష్ రావు, హూ ఇస్ ద హెల్త్ మినిస్టర్ ఆఫ్ తెలంగాణ, రైట్. సో తెలంగాణ రాష్ట్రంలో 18 ఇయర్స్ పైబడిన వాళ్ళు, ఓకే, సో ఆల్ ద పీపుల్ అబౌ 18 ఇయర్స్, సో వాళ్ళ ఆరోగ్యానికి సంబంధించిన డీటెయిల్స్ అన్నీ కూడా ఒకే దగ్గర ఉంటాయి, వీటినే మనము హెల్త్ ప్రొఫైల్ అని అంటామన్నమాట. ఓకే, సో 18 ఇయర్స్ అబౌ వాళ్ళకే ఈ హెల్త్ ప్రొఫైల్స్ని రూపొందిస్తారు, ఈ విషయాన్ని కూడా గుర్తుపెట్టుకోండి.
రైట్ ఇక నో హాంకింగ్ పాలసీ సో హైదరాబాద్ పోలీస్ కమిషనర్ అండ్ ఎస్పెషల్లీ ట్రాఫిక్ కమిషనర్గా ఉన్న రంగనాథ్ ఓకే రంగనాథ్ గారు ఒక కొత్త పాలసీని శ్రీకారం చుట్టారు దాన్నే మనం ఏమంటున్నాము అంటే యాంటీ హాంకింగ్ పాలసీ అంటే సో మనము ట్రాఫిక్ ఉన్నా లేకపోయినా కొందరు హారన్ కొడుతూనే ఉంటారు అండ్ దిస్ లీడ్స్ టు నాయిస్ పొల్యూషన్ రైట్ సో హైదరాబాద్ స్టేట్లో లేదా హైదరాబాద్ సిటీలో ఈ నాయిస్ పొల్యూషన్ని తగ్గించడం కోసం ఒక యాంటీ హాంకింగ్ పాలసీని యాంటీ హాంకింగ్ హాంకింగ్ అంటే హారన్ కొట్టడం అన్నమాట సో ఈ యాంటీ హాంకింగ్ పాలసీని తీసుకొని రావాలి అని హైదరాబాద్ ట్రాఫిక్ పోలీస్ అనుకుంటున్నారు అండ్ దాంట్లో భాగంగానే రీసెంట్గా జర్మన్ టెక్నాలజీతో ఓకే సో జర్మన్ టెక్నాలజీ ద్వారా రూపొందించబడ్డ ఒక టెక్నాలజీని వినియోగించనున్నారన్నమాట సో జర్మన్ టెక్నాలజీ ద్వారా రూపొందించబడ్డ ఒక స్పెషల్ డివైస్ని ట్రాఫిక్ సర్కిల్స్లో ఇన్స్టాల్ చేస్తారు అండ్ ఎవరైతే శబ్ద తీవ్రత కన్నా ఎక్కువ సౌండ్ వాయిస్ని లేదా నాయిస్ని క్రియేట్ చేస్తారో వాళ్ళ యొక్క వెహికల్స్ని ఆటోమేటిక్గా ఆ సెన్సార్స్ క్యాప్చర్ చేసేసి వాళ్ళకు చలాన్ ఆటోమేటిక్ చలాన్ విధిస్తుంది అన్నమాట ఓకే సో దీన్నే మనం యాంటీ హాంకింగ్ పాలసీ అంటున్నాము అండ్ వై వాజ్ దిస్ యాంటీ హాంకింగ్ పాలసీ యాంటీ హాంకింగ్ పాలసీని ఎందుకు తీసుకొని వచ్చారు మరి హైదరాబాద్ ట్రాఫిక్ పోలీస్ వాళ్ళు అని అంటే ఎస్పెషల్లీ టు రెడ్యూస్ నాయిస్ పొల్యూషన్ ఓకే ఈ పాయింట్ని కూడా గుర్తుపెట్టుకోండి అదేవిధంగా జర్మన్ టెక్నాలజీకి సంబంధించిన ఒక యాంటీ హాంకింగ్ డివైస్ని ట్రాఫిక్ సిగ్నల్స్ దగ్గర అమరుస్తారన్నమాట సో ఎవరైతే ఎక్కువసార్లు హారన్ కొడుతూ ఉంటారో లేదా నాయిస్ పొల్యూషన్ని క్రియేట్ చేస్తున్నారో ఆ డివైజ్ ఏం చేస్తుంది ఆ వెహికల్ యొక్క నెంబర్ ప్లేట్ని క్యాప్చర్ చేసి ఆ వెహికల్కి చలాన్ వేస్తుంది అన్నమాట సో ఇలాంటి ఒక న్యూ టెక్నాలజీని హైదరాబాద్లో ఇంప్లిమెంట్ చేయనున్నారు ఇన్ ఆర్డర్ టు మేక్ హైదరాబాద్ సిటీ నాయిస్ పొల్యూషన్ ఫ్రీ రైట్ ఆ తర్వాత రీసెంట్లీ 10 న్యూ జడ్జెస్ ఓకే సో తెలంగాణ స్టేట్ హైకోర్టులో 10 న్యూ జడ్జెస్ అపాయింట్ అయ్యారన్నమాట సో 10 మంది కొత్తగా న్యాయమూర్తులుగా అపాయింట్ అవ్వడం జరిగింది 10 మంది కొత్తగా న్యాయమూర్తులుగా అపాయింట్ అవ్వడం జరిగింది అవుట్ ఆఫ్ దీస్ 10 న్యూ జడ్జెస్ 5 ఆర్ అడ్వకేట్స్ ఓకే సో 5 అడ్వకేట్లు అదేవిధంగా 5 జుడిషియల్ ఆఫీసర్లను సుప్రీంకోర్టు ఆధ్వర్యంలో ఉన్న కొలోజియం ఈ 10 మెంబర్ నేమ్స్ని రికమెండ్ చేసింది అండ్ దీస్ 10 పీపుల్ వేర్ అపాయింటెడ్ యాజ్ జడ్జెస్ ఆఫ్ తెలంగాణ స్టేట్ హైకోర్టు ఓకే తెలంగాణ స్టేట్ హైకోర్టు మోస్ట్ ఇంపార్టెంట్ గుర్తుపెట్టుకోండి సో తెలంగాణ స్టేట్ హైకోర్టు యొక్క టోటల్ స్ట్రెంత్ని కనుక మనం గమనిస్తే 42 సో తెలంగాణ స్టేట్ హైకోర్టులో ఎంతమంది జడ్జెస్ని అపాయింట్ చేయొచ్చు 42 ఈజ్ ద టోటల్ స్ట్రెంత్ అట్ ప్రజెంట్ దెర్ ఆర్ 29 జడ్జెస్ ఓకే సో 29 జడ్జెస్ ప్రజెంట్ ఉన్నారు ఈ 10 మెంబర్స్తో కలుపుకొని అన్నమాట ఓకే సో ఈ 10 మెంబర్స్ యొక్క అపాయింట్మెంట్తో ద నెంబర్ ఆఫ్ జడ్జెస్ ఇన్ తెలంగాణ స్టేట్ హైకోర్టు రీచ్డ్ టు 29 బట్ వాట్ ఈస్ ద యాక్చువల్ శాంక్షన్ స్ట్రెంగ్త్ ఆఫ్ తెలంగాణ స్టేట్ హైకోర్టు అని అంటే 42 జడ్జెస్ సో ఇంకా ఎంతమందిని అపాయింట్ చేయాలి 13 మెంబర్స్ని అపాయింట్ చేస్తే ఫుల్ స్ట్రెంగ్త్ వస్తుందన్నమాట తెలంగాణ స్టేట్ హైకోర్టుకి ఓకే సో తెలంగాణ స్టేట్ హైకోర్టు యొక్క చీఫ్ జస్టిస్ ఎవరు సతీష్ చంద్ర శర్మ ఈజ్ ద తెలంగాణ స్టేట్ హైకోర్టు చీఫ్ జస్టిస్ ఓకే సో మోస్ట్ ఇంపార్టెంట్ ఈ పాయింట్ని కూడా గుర్తుపెట్టుకోండి సో రీసెంట్గా 10 మెంబర్స్ అపాయింట్ అవ్వడం జరిగింది అండ్ ఈ 10 మెంబర్స్లో 3 ఉమెన్ అండ్ 7 మెన్ ఆ 10 మెంబర్స్లో 5 మెంబర్స్ ఆర్ అపాయింటెడ్ యాజ్ జడ్జెస్ ఫ్రమ్ అడ్వకేట్స్ అండ్ 5 మెంబర్స్ యాజ్ అపాయింటెడ్ యాజ్ జడ్జెస్ ఫ్రమ్ జుడిషియల్ ఆఫీసర్స్ ఓకే సో జ్యుడిషియరీలో పనిచేస్తున్న 5 జడ్జీలుగా ప్రమోషన్ ఇవ్వడం జరిగింది అదేవిధంగా అడ్వకేట్లుగా ఉన్న 5 జడ్జీలుగా ప్రమోషన్ ఇవ్వడం జరిగింది ఈ విధంగా కొత్తగా 10 జడ్జీలను తెలంగాణ స్టేట్ హైకోర్టు అపాయింట్ చేయడం జరిగింది అన్నమాట రైట్ సో తెలంగాణ స్టేట్ హైకోర్టు యొక్క చీఫ్ జస్టిస్ ఎవరు సతీష్ చంద్ర శర్మ ద యాక్చువల్ స్ట్రెంగ్త్ ఆఫ్ తెలంగాణ స్టేట్ హైకోర్టు ఈస్ 42 జడ్జెస్ అండ్ విత్ ద అపాయింట్మెంట్ ఆఫ్ దీస్ 10 జడ్జెస్ ద టోటల్ స్ట్రెంగ్త్ రీచ్ టు 29 ఇంకా 13 మెంబర్స్ని అపాయింట్ చేయాల్సిన అవసరం ఉందన్నమాట రైట్ సో ఇది మనం గుర్తుపెట్టుకోవాల్సిన విషయం ఉంది ఓకే అదేవిధంగా తెలంగాణ స్టేట్లోని రామగుండం ఓకే సో రామగుండంలో ఎన్టీపీసీ ఈజ్ గోయింగ్ టు ఎస్టాబ్లిష్ ద వరల్డ్స్ ఇండియాస్ లార్జెస్ట్ ఫ్లోటింగ్ పవర్ ప్లాంట్
ఎక్కడ ఏర్పాటు చేయనున్నారు అంటే రామగుండంలో ఏర్పాటు చేయనున్నారు. ఆల్రెడీ ద వర్క్స్ రిలేటెడ్ టు దిస్ లార్జ్ ఫ్లోటింగ్ పవర్ ప్లాంట్ హ్యాస్ బీన్ కంప్లీటెడ్. సో ముఖ్యంగా దీన్ని 3 ఫేజెస్లో కంప్లీట్ చేస్తున్నారు. ఓకే, సో 100 మెగావాట్స్ కెపాసిటీతో ఈ ఇండియాస్ లార్జెస్ట్ ఫ్లోటింగ్ పవర్ ప్లాంట్ని ఎక్కడ రామగుండంలో ఏర్పాటు చేయనున్నారు అన్నమాట. ఇక్కడ రామగుండంలో ఏర్పాటు చేయనున్నారు. అండ్ ఎవరు ఏర్పాటు చేయనున్నారు? ఎన్టీపీసీ, రైట్? సో ఇండియాస్ లార్జెస్ట్ ఫ్లోటింగ్ పవర్ ప్లాంట్ టు బి ఎస్టాబ్లిష్డ్ ఇన్ రామగుండం బై ఎన్టీపీసీ. అండ్ ద టోటల్ కెపాసిటీ ఆఫ్ దిస్ సోలార్ పవర్ ప్లాంట్ వుడ్ బి 100 మెగావాట్స్. అండ్ రీసెంట్గా దీంట్లో 3rd ఫేజ్ కన్స్ట్రక్ట్ చేశారు. సో ఓవరాల్గా ఎట్ ప్రజెంట్ అక్కడ నుంచి 70 మెగావాట్ కరెంట్ అనేది జనరేట్ అవుతుంది అన్నమాట. ఇంకో 30 మెగావాట్ జనరేషన్తో దిస్ ప్రాజెక్ట్ వుడ్ బి కంప్లీటెడ్. ఓకే, ఇండియాస్ లార్జెస్ట్ ఫ్లోటింగ్ పవర్ ప్లాంట్ ఇక్కడ రామగుండంలో ఏర్పాటు చేశారు. అండ్ ఏర్పాటు చేసింది ఎవరు? ఎన్టీపీసీ, రైట్? సో మోస్ట్ ఇంపార్టెంట్, గుర్తుపెట్టుకోవాలి ఈ విషయాన్ని కూడా. ఆ తర్వాత తెలంగాణ స్టేట్లో హాస్పిటల్ కన్స్ట్రక్షన్ని ఇంకా వేగవంతం చేయడం కోసం 2022-23 బడ్జెట్లో భాగంగా ఎవ్రీ డిస్ట్రిక్ట్, సో 33 జిల్లాల్లో 33 గవర్నమెంట్ హాస్పిటల్లు లేదా 33 మెడికల్ కాలేజీలు, సారీ, ఓకే, సో 33 మెడికల్ కాలేజీలను ఎవ్రీ డిస్ట్రిక్ట్, లేదా సింపుల్గా ఇట్లా గుర్తుపెట్టుకోండి, వన్ మెడికల్ కాలేజ్ పేరుతో బడ్జెట్లో హరీష్ రావు గారు ప్రకటించారు. అంటే తెలంగాణ రాష్ట్రంలో ఉన్న 33 జిల్లాల్లో ఒక్కో జిల్లాలో ఒక్కో మెడికల్ కాలేజ్ని ఎస్టాబ్లిష్ చేస్తామని చెప్పారు. అదేవిధంగా తెలంగాణ రాష్ట్రంలో ప్రభుత్వం కట్టబోయే సూపర్ స్పెషాలిటీ హాస్పిటల్కి సంబంధించి ఒక ప్రత్యేక కార్పొరేషన్ని కూడా ఎస్టాబ్లిష్ చేయనున్నారు. దీన్నే మనము తెలంగాణ సూపర్ స్పెషాలిటీ హాస్పిటల్స్ కార్పొరేషన్ లిమిటెడ్, తెలంగాణ స్టేట్ సూపర్ స్పెషాలిటీ హాస్పిటల్స్ కార్పొరేషన్ లిమిటెడ్ పేరుతో ఒక తెలంగాణ సూపర్ స్పెషాలిటీ హాస్పిటల్ కార్పొరేషన్ లిమిటెడ్ని ఏర్పాటు చేయనున్నారు. అండ్ ఈ సంస్థ ద్వారానే తెలంగాణ రాష్ట్రంలో ఏంటి, సూపర్ స్పెషాలిటీ హాస్పిటల్స్ని గవర్నమెంట్ కన్స్ట్రక్ట్ చేయాలి అనుకుంటుంది అన్నమాట. అండ్ దిస్ ఆర్గనైజేషన్ ఈజ్ ఎస్టాబ్లిష్డ్ విత్ ఎ కార్పస్ ఫండ్ ఆఫ్ 1 crore rupees. సో 1 కోటి రూపాయల నిధితో ఈ సంస్థను ఏర్పాటు చేశారు. అండ్ ఇకపై తెలంగాణ రాష్ట్ర ప్రభుత్వం సూపర్ స్పెషాలిటీ హాస్పిటల్స్ని నిర్మించాలి అనుకుంటే ఈ సంస్థ ద్వారా నిర్మిస్తారన్నమాట, రైట్? సో దీస్ ఆర్ ద మోస్ట్ ఇంపార్టెంట్ కరెంట్ అఫేర్స్ రిలేటెడ్ టు మార్చ్ 2022. ఇంకా ఏమైనా సందేహాలు ఉంటే యూ కెన్ కమెంట్ ఇట్ ఇన్ ద కమెంట్ సెక్షన్. థ్యాంక్ యూ ఫర్ వాచింగ్. ఐ విష్ యూ ఆల్ ద బెస్ట్.